자, 아야. 자, 여러분, 이거 저기 바베큐 축제 때 쓰려고 얻어왔습니다. 거의 참나무고요. 소나무도 있고요. 그래서 이놈 잘 손질해서 보관했다가 우리 축제 때 썼으면 좋겠습니다. 야, 든든하다. 좀 나무를 구하려고 좀 했었거든요. 근데 마침 아는 지인분께서 좀 가져가라고 그래서 가서 얼른 가져왔습니다, 여러분. 자, 우리 바베큐 축제 장작입니다, 여러분. 으쌰. 자, 여러분, 두 번째 장작이 도착했습니다. 지금 하차하겠습니다.